আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমি মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। তো আজকে আইছি এই সিলেটি শিকড় ইউটিউব চ্যানেলর যে আপনারা দেখছইন, গতকাইল আমরা যে শুটিং করছি, নাটকর সম্পূর্ণ শুটিং শেষ করছি। নাটকটার নাম অইছে গিয়া এক ফুটা চোখের জল। তো এই নাটকো আছে দুইটা গান। তো আজকে একটা গানর শুট করলাম আমরা। আর তাই শুটিং টাইমে আপনারা ভিডিওটা দেখবা, ভিডিওর লগে থাকবা, আর আমার পেজর সাথে থাকবা, তাইলে ভিডিও দেখিয়া যাউক্কা। ধন্যবাদ। পেজর নাম বলে দাও। আমার পেজর নাম অইছে গিয়া মনাই টেলিভিশন, আপনারার মনাই মিয়ার, এগু আমার পেজ, আপনারা পেজর লগে থাকবা। সবাই like, comment, share যেন বলতে না হয়। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমি মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। তো আজকে আইছি এই সিলেটি শিকড় ইউটিউব চ্যানেলর যে আপনারা দেখছইন, গতকাইল আমরা যে শুটিং করছি, নাটকর সম্পূর্ণ শুটিং শেষ করছি। নাটকটার নাম অইছে গিয়া এক ফুটা চোখের জল। তো এই নাটকো আছে দুইটা গান। তো আজকে একটা গানর শুট করলাম আমরা। আর তাই শুটিং টাইমে আপনারা ভিডিওটা দেখবা, ভিডিওর লগে থাকবা, আর আমার পেজর সাথে থাকবা, তাইলে ভিডিও দেখিয়া যাউক্কা। ধন্যবাদ। পেজর নাম বলে দাও। আমার পেজর নাম অইছে গিয়া মনাই টেলিভিশন, আপনারার মনাই মিয়ার, এগু আমার পেজ, আপনারা পেজর লগে থাকবা। সবাই like, comment, share যেন বলতে না হয়। হ্যাঁ, মনাই টেলিভিশনর পক্ষ থাকি সবাইরে অভিনন্দন জানাইরাম। আর আজকে আমরা আইছি এক ফুটা চোখের জল টেলিফিল্মর কাজে, এবং আমরা এই মুহূর্তে আছি প্রায় সিলেটির এক প্রত্যন্ত অঞ্চলে, একটা ডমকার মাঝে। তো আপনারা আমরার লগে থাকবা, সিলেটি শিকড় ইউটিউব চ্যানেলরে সাবস্ক্রাইব করবা, আর অউ চ্যানেলর মাঝে সিলেটি শিকড় ইউটিউব চ্যানেলো যাইবো এক ফুটা চোখের জল। নতুনত্ব, বিগ বাজেট কই না, নতুনত্ব কিচ্ছু পাইবা এবং সুন্দর একটা গল্প পাইবা। বিগ বাজেট কইয়া লাভ নাই, 2 লাখর উপরে খরচ অলরেডি। আর এগুর মূল লেখক অইলো গিয়া এবং পরিচালনা করছে আমরার সিলেটর জনপ্রিয় অভিনেতা মেহেদী খান ফাহিম, আপনারার মনাই মিয়া। শাবাশ। ধন্যবাদ সবাইকে, ভালা থাকবা। আর সরি, আর একটা জিনিস রই গেছে, এবি সিলেট ফেসবুক পেজো নাটকটা পাইবা টুকরা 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 করিয়া। সেদাইয়া। কিছু কও, এই বেবি, ভাই, আমি দেখাত আইছি। বেবিরে নিয়ে। আপনারার মনাই মিয়া। তো আজকে আইছি এই সিলেটি শিকড় ইউটিউব চ্যানেলর যে আপনারা দেখছইন, গতকাইল আমরা যে শুটিং করছি, নাটকর সম্পূর্ণ শুটিং শেষ করছি। নাটকটার নাম অইছে গিয়া এক ফুটা চোখের জল। তো এই নাটকো আছে দুইটা গান। তো আজকে একটা গানর শুট করলাম আমরা। আর তাই শুটিং টাইমে আপনারা ভিডিওটা দেখবা, ভিডিওর লগে থাকবা, আর আমার পেজর সাথে থাকবা, তাইলে ভিডিও দেখিয়া যাউক্কা। ধন্যবাদ। পেজর নাম বলে দাও। আমার পেজর নাম অইছে গিয়া মনাই টেলিভিশন, আপনারার মনাই মিয়ার, এগু আমার পেজ, আপনারা পেজর লগে থাকবা। সবাই like, comment, share যেন বলতে না হয়। হ্যাঁ, মনাই টেলিভিশনর পক্ষ থাকি সবাইরে অভিনন্দন জানাইরাম। আর আজকে আমরা আইছি এক ফুটা চোখের জল টেলিফিল্মর কাজে, এবং আমরা এই মুহূর্তে আছি প্রায় সিলেটির এক প্রত্যন্ত অঞ্চলে, একটা ডমকার মাঝে। তো আপনারা আমরার লগে থাকবা, সিলেটি শিকড় ইউটিউব চ্যানেলরে সাবস্ক্রাইব করবা, আর অউ চ্যানেলর মাঝে সিলেটি শিকড় ইউটিউব চ্যানেলো যাইবো এক ফুটা চোখের জল। নতুনত্ব, বিগ বাজেট কই না, নতুনত্ব কিচ্ছু পাইবা এবং সুন্দর একটা গল্প পাইবা। বিগ বাজেট কইয়া লাভ নাই, 2 লাখর উপরে খরচ অলরেডি। আর এগুর মূল লেখক অইলো গিয়া এবং